ขอเจริญพร เจริญธรรม เจริญสุข แด่ศรัทธาออกตนญาติโยม มื้อนี้เป็นวันที่ 3 ของเดือนมิถุนายน ตรงกับวันแรม 3 ค่ำของเดือน 7 วันที่ 3 ตรงกับวันคล้ายวันเกิดของสมเด็จราชินี รัชกาลที่ 10 วันที่ 3 ถือว่าเป็นส่วนหนึ่ง มื้อนี้สิได้มีโอกาสได้เยี่ยมออกตนญาติโยมพระเจ้าพระสงฆ์ อยู่ที่เกาะบาหลี ประเทศอินโดนีเซีย ไปใช้เวลาอยู่ประมาณ 10 มื้อ การไปเยี่ยมไปสร้างความคุ้นเคย หรือไปมีส่วนส่งเสริมให้คนได้มีส่วนเรียนรู้ หลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ที่เพิ่นได้มีส่วน เพราะการมีส่วนให้ได้มีโอกาสศึกษาเรียนรู้ มันก็เป็นสิ่งที่มีส่วนเป็นประโยชน์ จั่งซั้นการมีส่วนไปพบปะ การมีส่วนไปเยี่ยม มันก็เป็นการสร้างความคุ้นเคยไปนำ แต่ก็ถือว่ามันเป็นส่วนหนึ่งที่ถือว่าเฮามามีส่วนให้การบูชาเจริญ หรือมีส่วนส่งเสริมในการสืบทอด ส่งเสริมให้คนได้ฮู้จักนำหลักอันเป็นส่วนหนึ่งของความหวังดีเจตนาดี ด้วยความมีเมตตาธรรมของพระพุทธเจ้า เฮาก็ให้การบูชากัน จั่งซั้นเดือนนี้ก็ถือว่ามีส่วนเกี่ยวข้องกับวันคล้ายวันเกิดของพระเดชพระคุณหลวงพ่อพระโพธิญาณเถร หลวงพ่อชา เพิ่นเกิดวันที่ 17 คล้ายวันที่ 17 ของเดือนมิถุนา ก็สิมีลูกศิษย์ลูกหาพระเจ้าพระสงฆ์ ที่มีส่วนให้ความเคารพ มามีส่วน เรียกว่ามาพบปะมาประชุมกัน ก่อนเข้าพรรษาของทุกๆ ปีและปฏิบัติกันมา ก็ถือว่าการมาร่วมในช่วงเทศกาลจั่งซี้ บรรยากาศมันก็อาจสิมีส่วนเป็นอุปสรรคแน่ แต่ก็ถือว่ามันเป็นระบบของธรรมชาติที่เลี่ยงบ่ได้ การมีส่วนมาในพื้นที่แต่ละครั้งแต่ละคราว เฮาก็มีส่วนของการแสดงออกในรูปแบบรักษา ก็ประพฤติปฏิบัติ เพื่อให้มันเกิดความเรียบร้อย จั่งว่าในช่วงนี้มีการทำความสะอาดใบไม้ กิ่งไม้ ง่าไม้ที่มันหักมันร่วงลงมา ก็สิมีการทำความสะอาด ถ้าฟ้าบ่ตกฝนบ่ลง มันก็สิเกิดความสะดวก แต่ฝนตกฝนลงก็มันก็เป็นเรื่องธรรมชาติธรรมดา อันนี้ก็เพื่อหยัง ก็เพื่อเป็นส่วนหนึ่งของการมีส่วนดำรงรักษา อันนี้ก็เป็นสิ่งที่มีส่วนเป็นประโยชน์ การมาร่วมกันแต่ละครั้งแต่ละคราว ของทุกปีก็บ่ต่ำกว่า 300 400 รูปนี่ละ อยู่ว่างนี่ แต่ว่าในช่วงในฐานะเฮาอยู่ในพื้นที่ก็มีส่วนของการจัดความ ความเรียบร้อย เพื่อความสะดวกในการที่มามีส่วนมาร่วม เพราะการมามันก็ต้องมีส่วนประกอบของด้านสุขภาพร่างกาย ห้องน้ำห้องส้วม บ่อนพักบ่อนเซา มันก็ต้องมีส่วนให้ความสะดวก อันนี้ก็มีส่วนปฏิบัติกันมาจังซี่จังซั่น จังว่า นี่เมื่อก่อนเข้าพรรษา เพิ่นมีส่วนมาร่วมกัน แต่ว่าครูบาอาจารย์ก็ส่วนมากก็เป็นพระผู้เฒ่าแล้วละ รุ่นเก่าๆ รุ่นเก่าๆ รุ่นแรกก็มักสิมีส่วนทรุดโทรมไปตามเหตุตามปัจจัย หรือบางทีก็มีส่วนล่วงไปก็มี ส่วนยังบ่ทันล่วงก็อยู่ในรูปแบบ ต้องมีการประคับประคอง จังว่าได้ยินข่าวเกี่ยวกับหลวงพ่อผู้เพิ่นอยู่แถวปากซองโคราช นครราชสีมา เพิ่นเข้าโรงพยาบาลคือกัน เกี่ยวกับความเสื่อมตามเหตุตามปัจจัยตามวัย ก็เป็นเรื่องของการปฏิบัติต่อกัน เมื่อมีเหตุการณ์เกิดขึ้น ก็ดูแลรักษากันไป มันก็ได้รับความรู้สึก สร้างความรู้สึกในการอยู่ร่วมกันอย่างเพิ่งพาอาศัย ก็อาศัยกันอย่างซั่น จังว่าไปเยี่ยมต่างประเทศต่างพื้นที่ก็ไปสร้างความคุ้นเคย พระเจ้าพระสงฆ์ผู้ทำหน้าที่ก็พลอยมีความรู้สึก เรียกว่ามีพละมีกำลัง จังว่าถือโอกาสถึงว่าสังขารร่างกาย อยู่ในวัยเฒ่าวัยเสื่อม พอมีส่วนทำประโยชน์ได้ ก็มีส่วนทำหน้าที่เท่าที่มันสิเอื้ออำนวย ก็คิดว่าการมีส่วนทำจังซี่ก็อยู่ในรูปแบบ เรียกว่าให้ความสำคัญต่อปัจฉิมโอวาท ที่พระพุทธเจ้าเพิ่นให้ไว้แก่พระเจ้าพระสงฆ์ เพิ่นให้ว่าจงทำประโยชน์ตนประโยชน์ผู้อื่น ให้ถึงพร้อมด้วยความไม่ประมาท ที่ว่าเฮามีน้ำจิตน้ำใจ นี่เพราะเฮาเป็นสัตว์สังคม มันก็ต้องมีส่วนจังซั่น จังซั่นจังว่าโอกาสพวกเฮาอยู่ในพื้นที่ พยายามศึกษา พยายามปรับโต ประพฤติปฏิบัติให้เข้าสู่คันลอง อันเป็นผู้เดินตามรอย เดินตามหลักที่เพิ่นมีส่วนให้เป็นส่วนหนึ่งของข้อประพฤติปฏิบัติ ก็พยายามพัฒนาโลกของเฮา มันจึงสิมีส่วนให้เกิดความสงบสุข ก็เพราะว่าคนเฮามีความเข้าใจต่อการทำหน้าที่ของความเป็นสัตว์ประเสริฐ ของความเป็นมนุษย์ หรือของความเป็นผู้ให้ความเคารพในคุณอันเป็นคุณความดี ที่เฮาเอิ้นว่าพระรัตนตรัย นั่นก็จังสิเป็นประโยชน์จังซั่น จังซั่น จึงถือว่าเฮาได้ทำหน้าที่กัน มื้อนี้ก็บ่มีหยังต่อไป พระสงฆ์เพิ่นก็สิอนุโมทนา